นี่เลยดูออนรอบก่อนก็ได้บอกยานน้องบอกเอาไป
cái nào đa nhâm ngoài nha chuสัมผัสนี่นี่อะไรอยู่ตัวนี่อันนี้คือเกิดสมบัติผมทำมันเด่นมีปลายมันนี่ฮะ oh my god ฟิวใส่ทงนี่กับเกียร์ง่ายมากกูจี๊ดคือมาละหมกหลายทางคือง่ายมากหลายแบบยามันยกไอ้กระเทียมก็คือต้นล้อมันสายทอมแต่ต้น
มาเลยนี่คือผักล็อกแนวนี้คือยำจริงๆแต่ยำมันสนัดคือยำมันจัดหมดเมื่อได้มีอะไรมาง่ายเลยร้านนี่คือคันนาanh ok không? Tôi chiết cứ mà là mồm tôi cho ban rồi. Ai tay mi cứ tôn hai miếng bờ ai bên đây, cái nôm này, cái đấy cứ tắt nó còn. Riêng khâu hái, riêng khâu làm đòn, còn đây cứ riêng ngọt. Đó. Thật lòng này cứ thay dưa của một hai lần khán cứ miên nguy lăn thế này này hỏi em cho chân thế đây lang thản xuôi chứ mà nhầm lăn thế xem được. Aku pun sudah kaget nabi tahun ini video bye bye.